క్యాన్సర్కి ఇచ్చే ట్రీట్మెంట్స్ ఏంటి? అంటే ఏ టైప్ ఆఫ్ క్యాన్సర్స్కి ట్రీట్మెంట్స్ ప్రొవైడ్ చేస్తారు? గతంలో కొన్ని రకాల క్యాన్సర్స్ను మాత్రమే చూసేవాళ్ళము. ఇప్పుడు అన్ని రకాల క్యాన్సర్స్ను చూస్తున్నాం. ఎందుకంటే మేము కొన్ని రకాల మొక్కలు క్యాన్సర్కు ముఖ్యంగా వాడతామండి. అవి సిమరూబా కావచ్చు, మెరీమియా కింక్ఫోలియా, స్మైలాక్స్ గ్లాబ్రా, అలోకేషియా రైజా అండ్ అలోకేషియా కుక్కులాటా ఇలాంటి స్ట్రాంగ్ యాంటీ ట్యూమర్ యాక్టివిటీ ఉండే ప్లాంట్స్ నుంచి ఎక్స్ట్రాక్ట్ ప్రిపేర్ చేసి మేము ఇస్తామన్నమాట. సో ఈ మెడిసిన్స్ మార్కెట్లో ఎవరైనా ఇవ్వచ్చు క్యాన్సర్కి. కాకపోతే మేము దీన్ని డెవలప్ చేయడానికి, ఈ కన్సిస్టెన్సీ కరెక్ట్గా రావడానికి చాలా రోజులు కష్టపడి ఒక స్టాండర్డ్ మెథడ్ ద్వారా కన్సిస్టెన్సీ మెయింటైన్ చేసే ఇది చేస్తున్నాం అన్నమాట. ఇవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి.